아, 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 네, 안녕하세요. 전영식, PLC의 전영식입니다. 어, 제가 이제 요즘에는 짬이 나서, 네, 지금 이제 다음 주부터 이제 8축짜리 개발을 시작을 해서 이제 다음 주부터 시간이 없을 것 같은데, 지금 현재는 이번 주까지는 짬이 나서 거의 매일 방송을 하고 있습니다. 오늘은 제가 이제 회사에서 한 건데, 아직 적용한 건 아니고, 저번 주에 이제 현장 대응을 이제 하던 곳에서 이놈의 게 왜 안 들어가냐? 요런 게 계속 발생을 해가지고 이제 PLC를 열어가지고 모니터링을 통해서 왜 안 들어가는지 원인을 찾아야 되는 그게 두 번이나 발생을 했는데 그럼 앞으로도 이제 계속 그런 일이 벌어진다는 거죠. 안 들어가는데 왜 안 들어가냐? 뭐 이런. 근데 제가 이제 늘 말씀드리지만은 PLC 프로그램에서 프로그램이 왜 안 돌아가는지 모르는 상황에서 안 돌아가면은 그건 무조건 하자다. 그러니까 이제 이런 말씀을 많이 드렸었어요. 무언정지는 하자다. 예. 그래서 아직 이제 현장에 간 건 아니니까 제가 적용한 건 아니지만은 아, 오늘 이제 만들어 놨죠. 뭐냐면 운전 스타트 버튼을 눌렀을 때 이놈의 운전 조건, 운전 조건 뭐가 충족되지 않았는지를 알려주는 프로그램이에요. 그거는 이제 어떤 기계를 세우거나 뭐 이런 심각한 뭐 에러를 나타내는 게 아니라 운전 스타트 버튼 눌렀을 때 왜 안 돌아가는지만 알려주는 예, 간편 알림 뭐 주소 해가지고 제가 이제 그렇게 사용을 하는데 아 저번에 했던 거랑 거의 일맥상통하는데 그 로직이 좀 달라요. 예. 어쨌든 스타트가 안 되는 원인을 알려주는 시작 조건이 충족되지 않았을 경우에 알려주는 로직입니다. 그거를 한번 해보겠습니다. 그리고 이제 요거 같은 경우에는 사실은 다른 사람이 물론 뭐 하는 사람이 있겠지만은 이 방식, 이 로직 자체가 뭐랄까, 밥줄? 저만의, 이제 요거 갖고 제가 이제 자가진단 프로그램을 만들기 때문에, 내 밥줄이랑 마찬가지. 예. 그러니까 내가 하는 프로그램에 요거를 항상 집어넣어요. 예. 왜 안 돌아가는지를 알려주는 이제 그런 역할을 하는 건데, 음, 그러니까 기계가 운전되는 데 전혀 영향을 미치지 않아요. 예, 뭘 세우거나 뭐 이런 데 쓰는 게 아니라 그냥 알려주기만 하는 데 쓰기 때문에. 그래서 요거는 이제 내 아주 그 뭡니까 핵심 밥 이제 먹거리 내 이제 고유 고유 기술이죠. 예, 내 고유 로직이에요. 예. 물론 다른 사람이 뭐 쓰는 사람이 있을 수가 있지만 어쨌든 그래서 영상이 끝나면 예, 멤버십 전용으로 바꾸겠습니다. 예. 라이브 영상이 끝나면 라이브 영상 종료까지는 그냥 이제 전체 공개로 놔두는데 라이브가 끝나면은 그리고 이제 전체 공개로 놔둬도 되는 부분까지는 제가 이제 화면 녹화를 하다가 거기에서 이제 종료를 하고 그 이후에는 이제 멤버십 전용으로 돌려야 되는 부분은 나중에 방송이 끝나는 대로 멤버십 전용으로 돌리도록 하겠습니다. 무엇이 대단한 거 한다고 뭐 근데 사실은 뭡니까 요거 하나가 요걸 해놓게 되면 뭔 일이 벌어지냐면 현장에서 이제 시운전을 하고 정확하게만 다 해놨다면 빠짐없이만 해놨다면은 거기 현장에 또 갈 일이 거진 안 생겨요. 왜냐면은
거기 있는 사람들이 그냥 그걸 보고 조치를 취할 수 있게 다 만들어 놨기 때문에. 예. 돈 버는 로직인 거예요. 돈 버는 로직. 자, 그러면은 이놈의 걸 어떻게 시작을 해야 될까? 시간이 많지 않아 가지고 어차피 딱 그 스타트하는 딱 그 부분만 할 건데, 그래도 뭐 운전 조건은 한 9개 정도는 걸어야지 그래도 좀 모양새가 좀 나니까. 제가 오늘 한 거는 운전 조건이 18개가 있었어요. 스타트 스위치를 누를 때 그거를 안 돌아가게 만들 수 있는 조건이 18개가 있더라고요. 그래서 18가지를 알려주는 이제 로직을 만들었죠. 예. 어차피 이게 그 이제 스타트가 안 되면은 제 짜증이 나니까 뭐 만들어 놓는 게 좋아요. 시운전 하는 사람 입장에서도 왜 안 돌아가는지 알 수 있게 만들어 놓는 게 좋기 때문에. 옛날 거 보려니까 화면 글씨가 있어서 잘 안 보이네요. 이거 뭐 어떻게 또 이쪽으로 들어가셨대요, 유상준님은. 예, 그 채널은 뭡니까? 그냥 뭡니까? 그냥 어떻게 보면은 거기는 작아서 안 보여요. 예. 지금 전영식 PLC에서 화면 녹화로 지금 라이브 방송을 하고 있으니까 이쪽에서 보시면 됩니다. 그리고 옛날에 찍어놔서 이제 작은 거는 뭐 어쩔 수 없죠, 뭐. 예. 자, 그러면 운전 조건 이제 예시를 하나 만들어야 되잖아요, 그죠? 예. 일단 예시를 하나 만들고, 그리고 나서 한 9개 조건 정도가 이제 걸리게 만들어 놓고, 그거를 어떻게 찾는 건지, 어떤 식으로 하는 건지, 뭐 사실은 뭐 예전에 몇 번 하긴 했는데 정확하게 보여드릴게요. 정확하게가 뭐냐면은 그 조건이 충족이 되면 다시 그 메시지가 없어져야 되기 때문에 메시지가 없어지는 노지까지가 이제 이제 다 만들어진 거죠. 일단은 P0 스타트, B점에 P1번 스톱, 9번에 P20번 출력, 그냥 이렇게 이렇다 치고 A 접점에 P 20번에 자기유지라고 하면 되는데, 이 스타트가 이제 딱 할 때 스타트 조건은 초기 조건이란 말이에요. 이게 뭐냐면 I 컨트롤 이거를 9개나 넣으려고 그러면은 딱 요 정도만 넣어야 되겠다. 그냥 이걸 스타트 할 때 딱 보는 조건이기 때문에 요게 글씨를 써야 되겠다 이거. 스타트, 아이고 스톱, 됐죠. 여기다가 조건을 잘 걸어놔야 돼. 일단은 A 접점에 P2번 시작 조건 1, 시작 조건 1 이라고 했고, 가장 좋은 방법이 뭘까? P2번
3, 4, 5, 6, 7, 8, 9. 네, 이 P절점 P3번, B접점의 P4번, A접점의 P5번, 맞죠? P5번, A접점의 P6번, B접점의 P7번, A접점의 P8번, A접점의 P9번, B접점의 P8번. 네. P0번이 아닌데? 그렇지. 이건 스타트고. 자, 이런 조건이 이제 운전 시작 조건이 이렇게 걸려 있어. 이걸 사실은 더 풀면은 어떤 조건은 여기 안에 또 어떤 조건이 또 들어가 있는 게 있어요. 그러면 그 조건을 또 다 풀어서 해야 돼요. 근데 오늘은 거기까지는 하지 않을 거고, 어떻게 하는지 보여드릴게요. 자, 시작할 때 운전 조건이 뭐가 충족되지 않아서 출력이 안 나가는지 알려주는 그런 로직이에요. A접점에 P0. 이게 운전 조건이잖아요. 그죠? 운전 스타트 스위치를 누를 때 카피, 컨트롤 V, 카피, 컨트롤 V. 이거예요. 이거 누가 모르냐? 맞아요. 누구나 아는 거, 그죠? 이게 주저앉긴 한데, 이걸 만들면 귀찮잖아요, 그죠? 시간도 걸리고, 이거 낭비다 생각할 수 있는데, 이거 안 만들어 놓으면은, 예를 들어서, 좀 멀리, 지역이 멀어요. 그럼 거기 가야 돼요. 안 된다고. 안 되는데 뭐, 때려주기도 안 되는데 뭐, 방법 없다. 빨리 와라 그러면 가야 돼요. 그럼 어떻게 되냐? 한 번 가면 손해요, 한 번 가면. 근데, 이게 이렇게 해서 끝나는 건 아니잖아요. 그죠? 그럼에도 불구하고, 일단은, MOV, 뒷방에다 넣을게요, 그냥. 이를 뒷방에다 넣는다. 뒷방을 뭐라고 그러냐면, 여기다 집어넣는 걸 저는 뭐라고 쓰냐면, 간편, 알림, 주소라고 해요. 이거는 뭘 세우거나 그러는 목적으로 쓰는 게 아니라, 도대체 왜 안 돌아가는지 알려주기 위해서 있는 거기 때문에, 그리고 지금 이게 끝난 게 아니에요. 이렇게 하면은 지금 현재는 안 되는 거예요. 안 되는 건데, 이걸 한 번 더 쓰는 데가 있어서 아직까지 제가 이 접점을 안 바꾼 거예요. 자, 그러면 또 뭐가 있어요? 난 잘 모르겠는데. 요걸 한 번 더 써야 된단 말이죠. 커피. 스타트가 아니라 얘는 그냥 처음에 이제 달라붙었어. 근데 F10번에, 같으면 1과 뒷방이, 아이고야, 뒷방이 F10번에 MOV 보낸다, 0을 보낸다, 뒷방으로. 이 조건이 되면은 이제 뭡니까? 조건이 이제 다시 충족된 거니까, 그죠? 이거 이렇게 할 필요가 없더라고. 내가 오늘 해보니까 이걸 이렇게 할 필요가 없더라고. 요것만 있으면 돼요, 요것만. 여기 하나가 더 들어가. A접점에 P20. P20이 출력이 됐다는 거는 뭡니까? 조건이 다 맞았다는 얘기잖아요. 그죠? 조건이 다 맞으면은 지운다.
지금 아직 안 된 건데 지금 뭐 거의 한 80% 정도가 됐기 때문에 전체 공개 영상은 이제 여기까지 하겠습니다. 예. 요 이후에는 제가 라이브 방송이 끝나면은 멤버십 전용 영상으로 돌릴 건데, 라이브 방송을 하는 중에는 전체 공개로 일단은 방송하겠습니다. 뭔 얘기냐면은 지금 PC 화면을 녹화하고 있는데, 일단 녹화하는 거를 이제 종료를 하겠다는 얘기예요. 예, 그거 종료하고 라이브 방송만 이어가겠다는 얘기입니다.